นี่คือตลาดบ้านเต่างอย อำเภอเต่างอย จังหวัดสกลนคร นี่คือตลาดได้ รอบบ่ายมาสิมีเบิดอาหาร มีคู่อันไว้งานบริเวณนี้ ตลาดบ้านเต่างอย อำเภอเต่างอย แล้วหม่องนี้ มีน้ำพุงเด้ หม่องนี้น้ำพุงหลายเด้ น้ำพุงหลายมื้อนี้ เดี๋ยวเบิ่งดูซิว่าน้ำหลายได้ บางมื้อก็น้ำแห้งก็นี่บ่ได้เด้ แต่ผู้ข้ามามื้อนี้น้ำหลายมื้อนี้ น้ำพุงบ้านเต่างอยมื้อนี้หลายเป็นพิเศษเลยมื้อนี้ น้ำโตนพุ่น อันฝายน้ำรอด ฝายน้ำล้นได้ มื้อนี้กลายเป็นฝายน้ำล้นได้มื้อนี้ มื้อใดน้ำน้อย มื้อสิเป็นฝายน้ำรอดได้ บ้านเต่างอยอยู่นี่ อำเภอเต่างอย ตอนเช้ามื้อนี้ผู้ข้าป๋าทองคำพาชม พามาชมสะพานตลาดบ้านเต่างอย น้ำก็โอ้ยไหลแฮงแท้มื้อนี้ ฝนบ่ตกก็น้ำจักมาทางใดเนี่ย มีหลายแท้ๆ มื้อนี้ ปกติคันฝนบ่ตกน้ำสิบ่มีหลายได้ มันสิแห้ง แต่มื้อนี้น้ำหลายน้ำแฮงนี่ เป็นตาแท้น้ำก็ได้ ก็แม่นยามเดือน 5 สิคักแล้วมาสงกรานต์เนาะ วันที่ 13 นี่แล้วนี่ มีการสงกรานต์วันที่ 13 สิมานี่ล่ะ คือคันแม่นน้ำหลายแบบนี้เนาะ สงกรานต์เดือนหน้า เดือนสิมานี่ มื้อนี้แม่นวันที่เท่าใด 28 บ่มื้อนี้ คาดว่าน้ำคือสิหลายนะ บัดสงกรานต์ หม่องนี้ ส่ำแก่งบ้านเต่างอยไป อันผู้ข้าเว้าได้ ส่ำแก่งบ้านเต่างอย หม่องอันฝายน้ำล้นน้ำรอดเพิ่น วันที่ 13 นั้นสิมีบุญบ้านโคกสะอาดกับบุญอยู่บ้านผู้ใด บ้านโนนหอม ตรงเดียวได้ โนนหอมบุญพเวศเนาะ บ้านโคกสะอาดน่ะสิมีบุญกองหดยาคูเล่ได้ โอ้ บุญกองหดยาคูเล่ ผู้ข้ามาถ่ายทำหม่องหนึ่ง แต่ไปเว้าเรื่องหม่องหนึ่งก็คือเป็นบุญมีงานเนาะ ผู้ข้าก็สิไปถ่ายทำอยู่ได้ งานบุญเขาเจ้าอยู่อันบ้านโนนหอมไผ่ล้อม ผู้ข้าไปขอพร เป็นผู้ถูกเชิญก็นั่นละ ไปขอพรในหนองฮากพญานาคสามหัวนั่นแหละ ผู้ข้าไปขอพรผ่านหั้นได้ ใครยังบ่ผ่านการเป็นอันสายทางเฟซบุ๊กนี่ก็ให้ไปขอลองเบิ่งเด้อ อันอยู่อันพญานาคสามหัว อันหนองฮากพญานาคสามหัวเด้อ ผู้ข้าป๋าทองคำมีผลสำเร็จไปขอพรหั้นผ่านหั้นได้ เป็นผู้ถูกเชิญหั้นแหละ ก็กล่าวให้เพื่อนๆ ผู้ติดตามเนาะ ได้ฟังเรื่องราวของผู้ข้าป๋าทองคำพาชม นี่แหละน้ำพุงบ้านเต่างอย อำเภอเต่างอย